రూమ్లో మార్నింగ్ 7 కల్లా అంతా చెక్అవుట్ అయ్యేసి ఇంకా స్టార్ట్ అయిపోయాము. స్ట్రైట్ రోడ్ వైజాగ్ వరకు ఘాట్ సెక్షన్ తెప్పిస్తే ఇప్పుడు లెఫ్ట్లో మీరు చూడొచ్చు. వరి అంత పంట అంతా అయిపోయిన తర్వాత కోసెస్ ఎలా పేర్చారు ఇక్కడ మొత్తం చాలా మంచి వ్యూస్ వచ్చాయి. వైజాగ్ నుంచి అరకు అంతా స్ట్రైట్ రోడ్ అంతా అంతా ప్యాచెస్ ఉన్నాయి మొత్తం 100 కిలోమీటర్స్. అందుకని చాలా టైం పట్టింది మాకి. ఇంకా లెఫ్ట్లో ఒక చోట బ్రేక్ఫాస్ట్ కానీ ఆగాము. ఇక్కడ మేము మిల్లెట్స్ ట్రై చేసాము. చెప్పు. చూసారు కదా, ఇది మిల్లెట్ ఇడ్లీస్ అంటే కానీ టేస్ట్ సూపర్గా ఉన్నాయి ఇడ్లీస్. ఇది రాగి మిల్లెట్, దిస్ వన్ జోవర్ మిల్లెట్. టేస్ట్ సూపర్గా ఉందండి. హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ గుణరూప ట్రావెల్ బ్లాగ్స్. ఈరోజు డే 5 ఆఫ్ అవర్ వైజాగ్ సిరీస్. సో ఈరోజు మార్నింగ్ యాక్చువల్గా వైజాగ్ నుంచి హోటల్ చెక్అవుట్ చేసి అరకు స్టార్ట్ అయ్యాము. సో వైజాగ్ టు అరకు వచ్చి ఒక 115 కిలోమీటర్స్ ఉంది. సో ఆల్మోస్ట్ లైక్ 100 కిలోమీటర్స్ ఫర్దర్గా వచ్చేస్తున్నాము. రోడ్స్ అంతా ప్యాచీగా ఉంది. సో బ్లాగ్ చేయడానికి ఎక్కడ ఇంట్రెస్టింగ్ అయితే లేదు, అందుకని బ్లాగ్ ఎక్కడ చేయలేదు. సో దారిలో బ్రేక్ఫాస్ట్ చేసాము. మిల్లెట్స్ అని ఒక కొత్తగా ట్రై చేశారు. సో అది ట్రై చేసాము యాక్చువల్గా. సో మీరు చూడొచ్చు వీడియోలో కూడా. సో బ్రేక్ఫాస్ట్ అయిన తర్వాత దాన్ని ఆల్మోస్ట్ లైక్ అరకుకి ఇంకా ఒక 20 కిలోమీటర్స్ దూరంలో ఉన్నాము. ఇక్కడ అరకులో యాక్చువల్గా హరిదా వ్యాలీ రిసార్ట్స్లో హోటల్ బుక్ చేస్తున్నాను. సో యాక్చువల్గా అక్కడ ఫస్ట్ హోటల్కి వెళ్ళి కొంచెం ఫ్రెష్ అయ్యి దెన్ విల్ స్టార్ట్ ఎక్స్ప్లోరింగ్ అరకు వ్యాలీ రిసార్ట్. ఈ వీడియోని మీరు పూర్తిగా చూడండి, మీకు చాలా ఇంట్రెస్టింగ్గా ఉంటుంది మొత్తం. సో అంతే అండి. సో లెట్ స్టార్ట్ అవర్ జర్నీ. తర్వాత ఒక టీ బ్రేక్ కూడా తీసుకున్నాము. ఇక్కడ ఈ షాప్ దగ్గర ఇక్కడ చూస్తే మొత్తం రకరకాల కోళ్ళని పెంచుతున్నారు వాళ్ళు. ఇది కూడా మా పిల్లలు చాలా బాగా ఆడుకున్నారు. మీకు ఇక్కడ చూడొచ్చు అవన్నీ. తర్వాత హోటల్కి వెళ్దాం అనుకున్నా కానీ యాక్చువల్గా దానికంటే ముందు బొర్రా కేవ్స్ ఇక్కడ నుంచి దగ్గర అని చెప్పారు. సో వెంటనే ఇంకా బొర్రా కేవ్స్కి స్టార్ట్ అయిపోయాము. మీరు ఇక్కడ చూడొచ్చు, చాలా బ్యూటిఫుల్ వ్యూస్ ఉన్నాయి అరకు వ్యాలీ. అక్కడ మెయిన్ రోడ్ నుంచి అరౌండ్ ఒక 7-8 కిలోమీటర్స్ ఉంది లోపలికి వెళ్ళడానికి. అది కూడా మొత్తం కంప్లీట్లీ ఘాట్ సెక్షన్. దారిలో ఒక ట్రైన్ కూడా వచ్చింది యాక్చువల్గా, ట్రైన్ గేట్. ఇది యాక్చువల్గా మనకు వైజాగ్ నుంచి అరకు వెళ్ళే ట్రైన్. ఇక్కడ పైన ఒక ట్రైన్ వెళ్తుంది చూడొచ్చు మీరు. సో హెవీ క్రౌడ్ ఉండడం వల్ల యాక్చువల్గా ముందైనా పార్క్ చేసి వాక్ చేయాల్సి వచ్చింది. యాక్చువల్గా ట్రైన్ జర్నీ చాలా బాగుందని అంటారు. ట్రైన్ టికెట్స్ ట్రై చేశాను కానీ దొరకలేదు, అందువల్ల సో రోడ్ ట్రిప్పే ట్రై చేసాం మేము. సో ఇంకా దారిలో ఇక్కడ మొత్తం బ్యాంబూ బిర్యానీ కానీ బ్యాంబూ చికెన్స్ కానీ అంతా ఉన్నాయి. మేము వెళ్ళే ముందు ఒకటి బ్యాంబూ బిర్యానీ ఆర్డర్ చేసి వెళ్ళాము. సో వాళ్ళు యాక్చువల్గా 2 hours పడుతుంది అన్నారు. వెళ్ళి రిటర్న్ వచ్చే టైంకి రెడీ చేసి పెడతా అని చెప్పారు. సో ఇక్కడంతా మీరు లెఫ్ట్లో చాలా ఉన్నాయి షాప్స్. మనం ఏదో ఒక షాప్ పిక్ చేసుకొని ఆర్డర్ చేసాము. ఇంకా బొర్రా కేవ్స్ ఇక్కడ చూడొచ్చు, ఎంటర్ అవుతున్నాము. చూడని వాళ్ళకైతే మాత్రం చాలా బాగుంటుంది. నేను ఆల్రెడీ ఇంతకుముందు చూస్తున్నాను కాబట్టి మా పిల్లలు వైఫ్ చాలా బాగా ఎంజాయ్ చేశారు. ఇక్కడ చూడొచ్చు ఇంకా దాని చరిత్ర, బొర్రా కేవ్స్ ఎలా ఏర్పడ్డాయి, హిస్టరీ అంతా మీరు అక్కడ పాస్ చేసుకుని కావాలంటే చూడండి. ఇక్కడ మీ లాంగ్లో మీ ఒక రివర్కు లాంటిది కూడా వెళ్తూ ఉంది. సో ఇది ఇంకా ఫస్ట్ ఇంప్రెషన్ ఆఫ్ బొర్రా కేవ్స్. మనం పైనుంచి దిగుతుంటే లోపలికి ఇలా ఉంటుంది. మీరు చూడండి వ్యూస్ ఇలా ఉన్నాయి. సో నేనైతే మొత్తం పాపనంతా క్యారీ చేయాల్సి వచ్చింది, ఎందుకంటే మా పాప కొంచెం డార్క్ అయ్యేసరికి కొంచెం స్కేర్ అయింది. సో మీరు ఇక్కడ నుంచి చూస్తే కింద నుంచి పైకి ఇలా వ్యూ ఉంటుంది. ఆ పక్క పై నుంచి మనం కిందకి దిగాము ఇప్పటి వరకు. ఇంకా లోపలికి పాస్ అవుతుంటే చూసారు కదా, క్రౌడ్ అయితే చాలా ఉంది. క్రౌడ్ చిన్న నేరో పాసెస్ కూడా మనం ఇక్కడ చూడొచ్చు. క్రౌడ్ అయితే మాత్రం చాలా ఉంది. కానీ చూడని వాళ్ళు ఉండక మాత్రం ఒక కొండ లోపల ఇంత పెద్ద గుహలు ఎలా ఏర్పడ్డాయి అనేది కొంచెం మీరు ఇంట్రెస్టింగ్గా ఉంటుంది యాక్చువల్గా. సో గైడ్స్ కూడా ఉన్నారు యాక్చువల్గా, వాళ్ళైతే డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తారు. సో అక్కడ గైడ్ని కూడా మనం హైర్ చేసుకోవచ్చు. మేమైతే అంత చేసుకోలేదు. చూసారు కదా, పైన నుంచి కూడా మొత్తం మళ్ళీ ఒక చిన్న హోల్ లాగా ఉంటుంది. ప్రతి ఒక్క చోట లైటింగ్స్ అయితే పెట్టున్నారు, సో కొంచెం అట్రాక్ట్ చేయడానికి. ఇంకా
చూడండి అన్ని వ్యూస్. ఇది కూడా ఒక రాక్ ఫార్మేషన్స్. ఇవి ఒక డిఫరెంట్ ఇయర్స్ పాస్ అవ్వడం వల్ల ఇట్లా మొత్తం మెల్ట్ అయిపోయి ఉన్నాయి అన్నట్టు. ఇది కూడా ఒక కైండ్ ఆఫ్ ఏ రాక్. ఇది ఇంకా ఎండ్ పాయింట్. దీని తర్వాత ఇంకేముండదు కేవ్స్. ఇక్కడి నుంచి ఇంకా మళ్ళీ ఇంకా బ్యాక్ స్టార్ట్ అవ్వాలి. ఇప్పటివరకు దిగాము, ఇక్కడ నుంచి అంతా పైకి ఎక్కాలన్నట్టు. ఇంకా మీరు ఇక్కడ పైన చూసారు కదా, అక్కడికి కూడా వెళ్ళొచ్చు, కానీ మేమైతే వెళ్ళలేదు, ఎందుకంటే అది చాలా స్టీప్గా ఉంది పైకి వెళ్ళడానికి. సో మేమైతే అంత రిస్క్ చేయలేదు, కానీ పైకి వెళ్ళి కిందకి వెళ్ళాలని మాత్రం రావచ్చు. ఇంకా తర్వాత బ్యాంబూ చికెన్ ఆర్డర్ చేస్తున్నాం కదా, సో వాళ్ళు రెడీ చేస్తున్నారు ఇక్కడ, అది కూడా చూడవచ్చు మీరు. బ్యాంబూ చికెన్ ఓపెనింగ్. వేడి బ్యాంబూ చికెన్ రెడీ. ఎలా ఉంది బాబా టేస్ట్? బాగుందా? చూసారు కదా ఇప్పటివరకు బొర్రా కేవ్స్. ఒక డిఫరెంట్ ఎక్స్పీరియన్స్ బొర్రా కేవ్స్ అయితే. మా పాప అయితే బాగా ఎంజాయ్ చేసింది. తర్వాత బ్యాంబూ బిర్యానీ కూడా చూసారు కదా. సో అది కూడా ఇక్కడ ఈ అరకు వ్యాలీలో ఒక డిఫరెంట్ స్టైల్. సో అది కూడా టేస్ట్ చేసాము, బాగానే ఉంది. సో నౌ నెక్స్ట్ యాక్చువల్లీ వీఆర్ గోయింగ్ టు కటికి వాటర్ఫాల్స్. చూడాలి, అది కూడా ఒక ట్రెక్కింగ్ లాంటిది అన్నారు. కాకపోతే మన కార్లు వెళ్ళవు, కానీ యాక్చువల్గా వాళ్ళు జీప్ తీసుకెళ్తారని విన్నాను. చూద్దాం, అక్కడికి వెళ్ళి చూద్దాం ఎలా ఉంటుందో. చూసారు కదా కార్ ఇక్కడ పెట్టి చాలా దూరం నడవాల్సి వస్తుంది, హెవీ రష్ ఉండడం వల్ల. సో ఎక్కడ ఏ ప్లేస్కి వెళ్ళా కానీ ఇలానే ఉంటుంది రష్. కటికా వాటర్ ఫాల్స్కి వెళ్తున్నాము. యాక్చువల్లీ ఇక్కడ పార్కింగ్ చేయాలి, డైరెక్ట్గా వెహికల్స్ అక్కడ అలో చేయరంట వాటర్ ఫాల్స్ దగ్గరికి. వాళ్ళ ఓన్ వెహికల్ జీప్లో తీసుకెళ్తారు. చూసా కదా అక్కడ జీప్స్ వాళ్ళు ఓన్గా తీసుకెళ్తారు అన్నమాట. మనం ఇక్కడ కార్ పార్కింగ్ చేస్తే ఒక్కొక్కరికి 200 రూపీస్ ఇస్తున్నారు, అడల్ట్స్కి, కిడ్స్కి 100 రూపీస్. సో టోటల్ 3 ఫ్యామిలీస్ని కలిపి ఒక జీప్లో వేశారు, లైక్ అరౌండ్ ఒక 7 మెంబర్స్ లాగా. సో మేమైతే మొత్తం 3 ఫ్యామిలీస్ వచ్చారు అక్కడ. సో మేము మా ముగ్గురు 3 ఫ్యామిలీస్ కలిపి ఒకటి. ఇంకా జీప్ రైడ్ స్టార్ట్ అయింది. ఇంకా వ్యూస్ అన్నీ చూడండి ఎలా ఉన్నాయో. ఇంతకుముందు అయితే నేను 2014 వెళ్ళినప్పుడు అయితే మాత్రం ఇక్కడ అంతా రోడ్స్ అయితే లేవు, ఇప్పుడైతే బాగానే వేసారు రోడ్స్. ఇక్కడ చూడొచ్చు ఒక స్మాల్ రివర్ కూడా పాస్ అవుతుంది మన వెళ్ళే దారిలో. వ్యూస్ అయితే మాత్రం చాలా ఉన్నాయి. ఓపెన్ టాప్లో అయితే కూడా ఇంకా బాగుంది. సో ఇక్కడ లెఫ్ట్కి మనం వెళ్ళాలి. ఇక్కడ నుంచి ఒక అడ్వెంచర్ రోడ్ స్టార్ట్ అవుతుంది. ఇక్కడ చూడొచ్చు మీరంతా ఎలా ఉందో. ఇక్కడ నుంచి అయితే మాత్రం మన ఓన్ కార్స్ వెళ్ళడం కొంచెం కష్టం అవుతుంది, కానీ బట్ ఇట్స్ ఓన్లీ ఒక 300 మీటర్స్ 400 మీటర్స్ మాత్రమే ఇలా ఉంది. సో ఇక్కడ నుంచి మనం వాక్ కూడా చేయొచ్చు, అది కూడా మనం జీప్లో కూడా వెళ్ళొచ్చు. కానీ వాళ్ళు ఎందుకు ఓన్లీ జీప్స్లో మాత్రం వెళ్ళాలని రూల్స్ పెట్టారు అక్కడ. ఇంకా తర్వాత ఇంకా అక్కడి నుంచి ఒక చోట ఆపేసిన తర్వాత మళ్ళీ ఇంకా వాకింగ్ స్టార్ట్ చేసాము. ఇక్కడ నుంచి కంప్లీట్ ట్రెక్కింగ్ వాటర్ ఫాల్స్కి. సో ఒక అరౌండ్ ఒక 500 మీటర్స్ దాకా ఉంటుంది వాకింగ్. అక్కడ మనం ట్రైన్ గేట్ కూడా పాస్ అవ్వాలి. ట్రెక్కింగ్ మాత్రం చాలా స్టీప్గా ఉంటుంది. ఇదైతే మాత్రం కొంచెం నార్మల్ కదా, ఇక్కడి నుంచి మొత్తం స్టీప్ పైకి ఎక్కుతూ ఉండాలి. అలసిపోయి చాలాసార్లు కూర్చున్నాం అట్లా. ఇది నార్మల్ వాటర్ ఫాల్స్ యాక్చువల్గా. ఇక్కడ ఇది యాక్చువల్ వాటర్ ఫాల్స్ కాదు, దీని తర్వాత ఇంకో యాక్చువల్ వస్తుంది. బ్యూటిఫుల్ కటికి వాటర్ ఫాల్స్, ఎక్సలెంట్. ఎంత హైట్ ఉన్నాయి చూడండి. వావ్, ఎక్సలెంట్.
మను చూసారు కదా కటికి వాటర్ ఫాల్స్, చాలా హైట్ ఉన్నాయి వాటర్ ఫాల్స్ అయితే మాత్రం. సో చూసారు కదా, అందరూ బాగానే కవర్ చేశానని అనుకుంటున్నాము. పిల్లలతో మాత్రం కొంచెం జాగ్రత్తగా ఉండాలి, ఎందుకంటే చాలా ట్రెక్కింగ్ ఉంది యాక్చువల్గా. సో అదే మళ్ళీ జీప్ దగ్గరికి వెళ్తున్నాం ఇప్పుడు. సో మళ్ళీ రిటర్న్లో జీప్ దగ్గరికి వెళ్ళేసి మళ్ళీ కార్ పార్కింగ్ దగ్గరికి వెళ్ళేసి మళ్ళీ ఇంకా అరకు 20 కిలోమీటర్స్ ఉంది ఇక్కడ నుంచి కటికి వాటర్ ఫాల్స్ నుంచి. సో లెట్స్ జర్నీ స్టార్ట్స్. ఇతనే మా జీప్ డ్రైవరు. సో మళ్ళీ రిటర్న్ స్టార్ట్ అయ్యాము. సో సేమ్ రోడ్ మళ్ళీ యాక్చువల్గా ఇది కొంచెం దూరం, ఒక 200 మీటర్స్ మాత్రమే ఆఫ్ రోడ్ ఉంటుంది. పిల్లలు మాత్రం జంప్ చేసి బాగా ఎంజాయ్ చేశారు అక్కడ. చూడొచ్చు మీరు, వాళ్ళకి ఒక డిఫరెంట్ ఎక్స్పీరియన్స్ రెగ్యులర్గా కాళ్ళు వెళ్తుండడం వల్ల. చూడండి, ఇంకా వ్యూస్ అయితే మాత్రం ఎక్సలెంట్గా ఉన్నాయి. చుట్టూ కొండలే ఉన్నాయి మొత్తం. ఎక్సలెంట్ వ్యూస్ యాక్చువల్గా. నేను డ్రైవింగ్ ఎక్కువ చేస్తుంటాను కాబట్టి అంత చూడట్లేదు, కానీ ఫస్ట్ టైం ఇట్లా జీప్లో వెళ్తున్నప్పుడు మాత్రం నాకు ఛాన్స్ వచ్చింది చూడడానికి. సో మనకు తర్వాత రైల్వే గేట్ కూడా వచ్చింది మళ్ళీ. సో ఇక్కడ గూడ్స్ రైల్ మాత్రం ఇక్కడ లెఫ్ట్కి వైజాగ్, రైట్కి అరకు. చూస్తారు కదా ఇప్పటిదాకా. ఈరోజు యాక్చువల్గా మార్నింగ్ వైజాగ్ నుంచి అరకు స్టార్ట్ అయ్యాము, కానీ డైరెక్ట్గా రూమ్కి వచ్చేద్దాం అనుకున్నాం. కానీ యాక్చువల్గా అగైన్ మళ్ళీ అరకు నుంచి బొర్రా కేవ్స్కి అవన్నీ కవర్ చేయడానికి మళ్ళీ బ్యాక్ వెళ్ళాలని చెప్పారు. సో అందుకనే దారిలోనే బొర్రా కేవ్స్ చూసేసాము, ప్లస్ కటికి వాటర్ ఫాల్స్ కూడా పక్కనే ఉన్నాయి. సో ఈరోజు 2 ప్లేసెస్ కవర్ చేసాము, బొర్రా కేవ్స్ అండ్ కటికి వాటర్ ఫాల్స్. రెండు కంప్లీట్లీ ట్రెక్కింగ్ ప్లేసెస్ యాక్చువల్గా. బొర్రా కేవ్స్ అయితే చాలా ట్రాఫిక్ ఉండడం వల్ల చాలా వాక్ చేయాల్సి వచ్చింది. ఎస్పెషల్లీ మా చిన్న పిల్లలతో మాత్రం కొంచెం టైం పట్టింది బాగా. సో మొత్తం మీద బాగానే ఎంజాయ్ చేశారు పిల్లలు అయితే మాత్రం. సెకండ్ ప్లేస్ కటికి వాటర్ ఫాల్స్ అయితే మాత్రం చాలా సూపర్గా ఉంది, కానీ అక్కడికి వెళ్ళడానికి చాలా ట్రెక్కింగ్ ఉంది. సో పిల్లలు వెళ్ళేవారికి కొంచెం చాలా జాగ్రత్తగా వెళ్ళాలి. కానీ ఒక్కసారి వెళ్ళిన తర్వాత ఆ పెయిన్ అంతా చాలా మర్చిపోతారు మీరు. అంతా చాలా బాగుంది వాటర్ ఫాల్స్ మాత్రం. సో మీరందరికీ వచ్చిన పిల్లలతో వెళ్ళాలనుకున్న వాళ్ళు కూడా డెఫినెట్గా వెళ్ళొచ్చు. సో అంతే న్యాచురల్గా ఈ 2 ప్లేస్ మాత్రం రూమ్ కూడా వచ్చేసాము ఇప్పుడే. హరిత వ్యాలీ రిసార్ట్స్లో బుక్ చేసాము. రూమ్ కూడా బాగానే ఉంది, కంపేర్ టు మా వైజాగ్లో ఉన్న రూమ్తో పోలిస్తే ఈ రూమ్ చాలా బెటర్గా ఉంది. గవర్నమెంట్ ఏదైనా కానీ హాట్ వాటర్ అంతా చాలా ఫెసిలిటీస్ అంతా, యాంపిల్ అమౌంట్ ఆఫ్ పార్కింగ్ స్పేస్. నిజంగా బుక్ చేసుకోవాలనుకున్న వాళ్ళు మాత్రం దీన్ని బుక్ చేసుకోండి ఏపీటీడీటీసీ సైట్లో. చాలా బాగున్నాయి రూమ్స్ అయితే మాత్రం. నేనైతే సర్ప్రైజ్ అయ్యాను. సో మొత్తం మీద ఇది ఈరోజు జర్నీ. ఈ వ్లాగ్ మీకు అందరికీ అయితే నచ్చింది అనుకుంటున్నాను. మీకు అందరికీ ఏదైనా నచ్చినట్టయితే ప్లీజ్ డూ షేర్, లైక్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ అగైన్. రేపు ఇంకా వ్యూస్ చాలా బాగున్నాయి. సీ యూ ఇన్ ద నెక్స్ట్ వ్లాగ్.